재석동욱이 이상희 먹방에 빵 터진 이유는 뭐야? 핸드폰을 먹어보겠습니다. 이상희가 핸드폰 먹방을 보여주겠다는데요. 그냥 안 봐도 될 것 같아. 안 봐도 될 것 같아. 마술 하려는 거야? 해봐요. 한번 해봐. 한번 해봐. 보자. 보고 싶다. 궁금한데. 어떻게 하는 거야? 자, 네 왼쪽에서 오른쪽으로. 그럼 제가 이쪽 아직 먹지 않겠습니다. 자, 정해주신 이 형이 보는 오른쪽에서부터 제가 이걸 먹어보겠습니다. 자. 먹었어.